살림 한 세개. 걸레나 스펀지를 따뜻한 물에 적셔 도배풀 자국이 있는 부분을 충분히 적신 후 부드러운 천으로 닦아냅니다. 물과 식초를 1일 비율로 섞어 분무기에 담아 도배풀 자국에 뿌린 후 10분에서 15분 정도 두었다가 닦아내면 제거가 쉽습니다. 헤어드라이어의 따뜻한 바람을 도배풀 자국에 쐬는 후 젖은 걸레로 닦아내면 잔여 풀을 쉽게 제거할 수 있습니다.